오늘도 야외에서 그림 그렸다. 매화를 그리고 있었는데 우연히 만난 꽃보다 아름다운 사람들의 이야기를 남기고 싶다. 이건 유화물감하고 리퀸을 그림 그리기 전에 섞어 두는 겁니다. 리퀸 기름이 유화 물감을 빨리 굳게 만들고 또 건조한 다음에 갈라지지 않습니다. 두껍게 발라도 또 오랜 세월 맑은 색깔을 유지할 수 있거든요. 그래서 제가 그림 그릴 때 기름으로서 중요하게 밑작업을 섞어서 씁니다. 이제 흰 색깔만 섞으면 작업 준비가 다 끝납니다. 가능한 그날 쓸 정도의 양만 이렇게 물감을 짜서 리킨 기름과 혼합을 했었습니다. 그 채소의 이름이 뭡니까? 이게요. 예. 봄동. 봄동. 예. 아, 어쨌든 감사합니다. 이거 집에서 쌈 싸 먹으면 참 맛있을 것 같아요. 맛있어요. 예. 식당이나 맛있게 해가지고 없어졌었는데. 지난 겨울에 보니까 추운데도 잘 크더라고요. 예.
멈춰지